దండం పెడతారు బతకలేం ఎందుకు మీ కొరకే వచ్చిన ఇద్దరు 6 నెలలు ఇద్దరు కష్టం చేసి బతకలేండి మెడలు 40 పుస్తకాలు తాడు కుదబెట్టి మందు సంచులు తెచ్చి మందు మశానం చేసి అంత పరిస్థితి అసలు వ్యవసాయం చేసుడు పని చేసింది వాళ్ళే ఓపెన్ చేసుకుని వచ్చిరని చెప్పు. కేసులు అయితే ఏమన్నా నా పేరే పెట్టు, నా మీద మస్తు పెట్టడానికి ట్రై చేస్తు. మీ తమ్ముళ్ళు ఎక్కువ కేసు అవుతుంది ఏమున్నదమ్మా కాంతి. అవి కాలేదాకా మేము బయటే తీసుకోము. మస్తు ఖాళీ ఉంది కదా జాగా కావాలని చేస్తురా ఇది. హలో సార్ నేను నమస్తే నమస్తే. ఇప్పుడు ఏం లేదే, ఇప్పుడు ఈ రైతుల దగ్గరనే ఉన్నాను నేను. ఇక్కడ మొత్తం 3-4 రోజుల నుంచి ఇట్లనే ఆపెట్టారట కదన్న ట్రాక్టర్లు. ఈ మేజ్ తీసుకుంటలేరట, సన్ఫ్లవర్ తీసుకుంటలేరట, మన ప్యాడీ కూడా లోపల తీసుకుంటారట కదనే, వరి కూడా ఆల్రెడీ. ఇప్పుడు నిన్న మొన్న కొన్ని క్లియర్ అయి ఉంటాయి కదన్న, మార్కెట్ లో ఖాళీ ఉంది కదా ఎంతో ఎంతో. మరి ఇంకేందన్న కాదన్న, ఇప్పుడు లోపల జాగున్నాక ఇలా బయట ఇబ్బంది పెట్టాడు ఎట్లనే. వీళ్ళకి కూడా ట్రాక్టర్ కిరా ఇవన్నీ ఇబ్బంది అవుతాయి కదన్న. అన్న ఇంకోటి అన్న, కనీసం ఇప్పుడు మొన్నటి నుంచి 4 రోజుల నుంచి వెయిట్ చేసినా లోపల తీసుకొని జాగుంటే కాల్ చేపించుకోరు, జా లేకపోతే వాళ్ళు కూడా ఏం కాల్ చేయమని అడుగుతలేరు కదన్న. జోక్ కూడా అప్పుడే జోకుదురన్న. ఇప్పుడు కనీసం వాళ్ళకి షెడ్ కింద పడ్డది అనుకో, వర్షం వచ్చినా గిరిసం వచ్చినా ఇబ్బంది ఉండదు కదే వాళ్ళకు. మీకు షెడ్ మీద జా క్లియర్ అయితేనే, ఇప్పుడు ఇవాళ ఇచ్చిన 35 మంది క్లియర్ అయినాకనే వీళ్ళకి తీసుకోరు. 100% క్లియర్ అయ్యాక చూడకండి అట్లా. కనీసం లేడీస్ నన్న పంపి లోపలకు కాదన్న. ఇక లేడీ రైతులు అక్క ఎన్సాంపల్లి అవ అన్న, ఇప్పుడు అక్క ఉంది, ఈ అక్క ఓట్లని పడుతుంది. మరి ఇంకేంది లోపల ఓపీ అయిపోతుంది. ఒక్క నిమిషం ఓపెన్ చెప్పి అన్న, ఏమున్న దాంట్లో మాకు ఇన్లేదు మేడం, వాళ్ళే ఓపెన్ చేసుకుని వచ్చిరని చెప్పు. కేసులు అయితే ఏమన్నా నా పేరే పెట్టు. అరే అయితే మీ తమ్ముళ్ళు ఎక్కువ కేసు అవుతుంది ఏమున్నదమ్మా కాంతి. నా మీద మస్తు పెట్టడానికి ట్రై చేస్తారు, నిజంగానే పెట్టండి. ఏమైంది సాయంత్రం వెళ్ళిపోతాయి. నువ్వు రేపు వచ్చి చూడు, అక్కడ ఉన్నాయి పక్కనే. నువ్వు రేపు పొద్దుగాల రా, నువ్వు ఉంటాయేమో చూడు. మక్కల విషయం చెప్పింది కదా, తెచ్చుకోరు. ఇంకేందన్న అన్న తెచ్చుకోర్రి. ఇప్పుడు చెప్పింది జరగకపోతే నాకు ఫోన్ చేయరు, నేను రేపు మళ్ళీ వస్తా. మంచిగా వచ్చిన కడుపు చల్లగా